แบบนี้เลย อย่างที่สองพี่น้องจ๋า ใส่หมูยอมาด้วย หอมแขก สวัสดีจ้าพี่น้องจ๋า มื้อนี้ก็มาพ้อกับแพทอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel มื้อนี้ได้เมนูแซ่บอีกแล้วพี่น้องจ๋า ยำไข่ลูกเป็ดเวียดนาม หรือยำไข่ห่างฮั่งเนาะพี่น้องจ๋า เป็นไข่ลูกนะจ๊ะ อันนี้กระเทียมโทน เหมือนเดิมจ้า ของพี่ตั้มเหมือนเดิม โอ้ยเหีย ขออนุญาต มามามาพี่น้องจ๋า แซ่บๆ นำแพท โอ้ย สั่งแมงวัน แซ่บ แบบนี้เลย มีอัน มีโตน้อยๆ อันนี้ระยะที่สองพี่น้องจ๋า แซ่บ ไข่ด้าน น้ำนัวแฮง ใส่หมูยอมาด้วย แล้วก็ได้ดื่ม หอมเจียว แบรนด์พากินพาแซ่บด้วยพี่น้องจ้า ของพี่หมวย มักกินนะ แซ่บ กรอบ ใส่แป้งแบบหน่อยแฮง ถ้าผู้ใดสนใจก็ทักเพจพี่หมวยเลยจ้ะ พากินพาแซ่บ MT Channel เนาะ ขออนุญาตใส่มือนะพี่น้องจ้ะ หอมแขก ไข่ด้านเอาไว้ก่อน มันหยำยาก นัวมาก 10 ฟองบ่ บางคนก็ว่าคาวเด้อพี่น้องจ้า อันนี้ก็ขึ้นแล้วแต่ผู้มักคือเอา ผู้กินเป็นก็สิแซ่บ แต่รอบนี้ลายบ่สวยปานใด มันเป็นแบบ ไข่เขา เจ้าไม่ทำให้โต แซ่บ โตๆ แบบนี้พี่น้องจ๋า ระยะที่สองจะเป็นโตน้อยๆ ไข่อันนี้บ่ได้กินโดนนะจ๊ะ นัวแฮงน้ำปลาแดก ว่าแล้วว่าลืมหยัง ลืมสะตอพี่น้อง โอ้ย หัวอยู่ที่อันสมอง แซ่บ ต็มปากเต็มคำพี่น้องจ๋า อิ่ม เอาล่ะจ้าพี่น้องจ๋า มื้อนี้แพทก็อิ่มแล้วเนาะจ้า กินมูม่าม กินบ่สุภาพ ต้องขอโทษขออภัยหลายๆ จ้า แมงวันก็หลายหลาย อันซื้อแนวมาติดแล้วก็มันบ่อยู่เนาะจ้า มันฮู้จักความ มันฮู้จักแล้วว่าเฮาสิอันดักมันเนาะพี่น้อง มื้อนี้ก็ต้องขอตัวลาไปก่อนนะจ้า สวัสดีค่ะ